తుమ్ములు ఆగకుండా వస్తున్నాయా? ఇలా చేస్తే సరి. మెంతులు, వాము, మిరియాలు విడివిడిగా వేయించి చూర్ణం చేసి ఒక్కొక్కటి 25 గ్రాముల చొప్పున కలిపి ఉంచుకుని రోజు ఉదయం ఒక తమలపాకులో 1 గ్రాము చూర్ణం, 1/2 టీ స్పూన్ తేనె కలిపి ఆకుని చుట్టి మొత్తం నమిలింగాలి. ఇందువల్ల వ్యాధి నిరోధక శక్తి పెరిగి అలర్జీ తత్వం తగ్గి సమస్య తగ్గిపోతుంది. అలాగే శిరోజాలు బాగా పెరిగేందుకు మెంతులు, మినుములు, ఉసిరిక పెచ్చుల చూర్ణాలను ఒక్కొక్కటి 100 గ్రాముల చొప్పున తీసుకుని అన్నింటినీ కలిపి సీసాలో నిల్వ ఉంచుకుని వారంలో 2 సార్లు రాత్రిపూట తగినంత పొడిని తీసుకుని అది బాగా మునిగేటట్లు నిమ్మరసం పోసి ఉదయం వరకు నానించి పదార్థాన్నంతా బాగా కలిపి తలకు పట్టించి 2 గంటలు ఆగి కుంకుడు లేదా సీకాయ పొడితో తలస్నానం చేయాలి. అయితే గర్భస్రావం కలగజేసే గుణం ఉన్నందున గర్భవతులు మెంతులు వాడకపోవడం మంచిది. కొలెస్ట్రాల్ సమస్యకు 150 గ్రాముల మెంతి పొడి, 50 గ్రాముల శొంఠి పొడి కలిపి ఉంచుకుని రోజు ఉదయం సాయంత్రం పూటకు 2 నుంచి 3 గ్రాముల పొడిని తగినంత తేనెతో కలిపి సేవిస్తుంటే మంచి కొలెస్ట్రాల్ పెరిగి చెడు కొలెస్ట్రాల్ తగ్గి చక్కటి ఆరోగ్యానికి దోహదపడుతుంది. అంతేకాకుండా దీనివల్ల కీళ్ల నొప్పులు, కండరాల నొప్పులు కూడా తగ్గుతాయి.